హలో ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మీ అందరితో ఒక హెల్తీ డ్రింక్ని మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఎక్కువ మందికి వర్షాకాలంలో కానీ లేదా చలికాలంలో కానీ ఎక్కువ మందికి హెల్త్ డిస్టర్బ్ అవుతూ ఉంటుంది కదా. అదేనండి కోల్డ్, కఫ్, ఫీవర్, ట్రాన్సిస్ ఇటువంటి వాటితో. సో ఆ టైంలో మనం ఈ డ్రింక్ని తీసుకుంటే ఎంతో హెల్తీగా మరెంతో టేస్టీగా ఈ డ్రింక్ చాలా బాగుంటుంది. సో మరి ఈ డ్రింక్ని మనం ఎలా ప్రిపేర్ చేసుకోవాలో ఈ వీడియోలో నేను షేర్ చేస్తాను. సో మీరు ఈ వీడియో ఎక్కడ స్కిప్ చేయకుండా ఈ వీడియో మొత్తం పూర్తిగా చూస్తే మీకు ఈ డ్రింక్ ఎలా ప్రిపేర్ చేసుకోవాలో వితిన్ 5 minutesలో మీకు తెలుస్తుంది. సో మరి లేట్ చేయకుండా ప్రాసెస్లోకి వెళ్దామా. ముందుగా మనం ఇక్కడ స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని ఇందులో 2 glasses వరకు వాటర్ని యాడ్ చేయాలి. మీకు కరెక్ట్గా కొలతలతో చెప్పాలంటే ఇవి 200 ml ఉంటాయి. ఇప్పుడు మనం ఇందులో అరేంజ్ సొంటి, 3-4 లవంగ మొగ్గలు, అరేంజ్ అల్లం, 1/2 tablespoon సోంపు గింజలు, అలాగే 3 లవంగాలు ఇలా తుంపి వేసుకోండి. అలాగే 1/2 tablespoon జీరా, ఒక పించ్ ఆఫ్ టర్మరిక్ పౌడర్, అలాగే 1 స్పూన్ బెల్లం, ఒక పలావాకు, అలాగే 3-4 పుదీనా ఆకులు. ఇవన్నీ యాడ్ చేసుకున్నాక మనం ఇలా ఒకసారి మిక్స్ చేసుకోవాలి. మనం వీటిని లో టు మీడియం ఫ్లేమ్ని అడ్జస్ట్ చేసుకుంటూ ఒక 2-3 నిమిషాల పాటు వీటిని కలుపుకుంటూ ఉండాలి. ఇవి మొత్తం మనం ఇలా ఒకసారి కలుపుకున్నాక ఒక 6-7 నిమిషాల పాటు మీడియం ఫ్లేమ్లో పెట్టి ఈ ఫ్లేవర్స్ అన్నీ రిలీజ్ అయ్యాక మనం వెంటనే స్టవ్ ఆఫ్ చేయాలి. ఇప్పుడు మనం ఒక స్ట్రైనర్ని తీసుకొని ఇవన్నీ వడగట్టి ఇప్పుడు మనం డ్రింక్ని తీసుకోవాలి. సో చూసారు కదా, మనకి డ్రింక్ అనేది ఎంతో హెల్తీగా మరెంతో టేస్టీగా సింపుల్గా వితిన్ 5 minutesలో మనకి రెడీ అయిపోయింది. ఎప్పుడూ మన కిచెన్లో ఉంటే వాటితోనే మనం ఇలా జలుబు దగ్గు వచ్చినప్పుడు మనం ఇలా డ్రింక్ని తీసుకొని తాగామంటే ఎంతో హెల్తీగా ఉంటారు. అలాగే కాదు, మనం వర్షాకాలంలో ఈ డ్రింక్ని వీక్లీ 2 తీసుకున్నామంటే జలుబు దగ్గు రాకుండా మనం ముందే ఏ సీజన్లో అయినా సరే ఈ డ్రింక్ని మనం తీసుకోవచ్చు. మనకి ఎక్కువ శ్రమ లేకుండా మనం అప్పుడప్పుడు ఇలాంటి డ్రింక్స్ తాగామంటే మనకి ఎంతో ఉపశమనాన్ని ఇస్తాయి. అలాగే కాదు, మనకి ఏ సీజన్లో అయినా సరే ఈ డ్రింక్ని మనం తీసుకోవచ్చు. ఎక్కువగా వర్షాకాలంలో యూజ్ చేస్తూ ఉంటారు కదా, మనం ఎప్పుడు ట్యాబ్లెట్స్ని యూజ్ చేయకుండా అప్పుడప్పుడు ఇలాంటి డ్రింక్స్ అనేవి మనం తాగితే ఎంతో హెల్తీగా ఉంటారు. ప్రతి ఒక్కరూ తప్పకుండా ట్రై చేయాల్సిన రెసిపీ ఇది. ప్రతి ఒక్కరూ తప్పకుండా ట్రై చేయండి. మీకు ఎలా వచ్చిందో కామెంట్ సెక్షన్లో మీ ఫీడ్బ్యాక్ని మాకు తెలియజేయండి. ఈ వీడియో నచ్చితే ఒక లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్తో షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.